বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা আজকে আমরা মৌলভীবাজার জেলা ইজতেমাত আইছি। আপনারা সব লগে থাকবা এবং ইজতেমা ময়দানো আমরা আইছি আজকে। পুরাটা ইজতেমা আপনারারে ঘুরিয়া দেখাইমু মৌলভীবাজার। আপনারা সবে লাইক দিবা এবং শেয়ার করবা, গ্রুপে দি, প্লাস শেয়ার করবা। আমি সামনে দিয়ে আবার লাগবে। আজকে আমাদের 12 তারিখ পাহাড়ের মধ্যখানে তুমি আজকে সারা রাত পাহারাদারি করবা, ঘোরার থেকে নামবে না। ফজরে ঘরে বলে, "আইছে রে তোমরা সাথে?" ফজর নামাজ পড়ে আলাদা। বলে, "না।" বলে, "আইছে।" কিছুক্ষণ পরে আইছে, ঘোড়া দিয়ে পরে। আল্লাহ রসুল প্রশ্ন করলেন যে, "ঘোড়ার থেকে নামছি না?" আর কোনো প্রশ্ন নেই, ঘোড়ার থেকে নামছি না? বলে, "না, আর আমি নাই।" সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা যেন আমরা ইজতেমার ময়দানো আইছি এবং ইজতেমা ময়দানো আজকে সম্পূর্ণ ইজতেমাটা ঘুরিয়া দেখাইমু। আমার জানা মতে আজকের এই মৌলভীবাজার জেলা ইজতেমাত প্রায় 80 থাকি 90 হাজার মানুষ আছইন এই ইজতেমার মধ্যে। ভিউয়ার্স অকল দেখতা পাররা যেন ইখানো মেডিকেল ক্যাম্প অকল বইছে, MB media, BD clean এবং free medical camp, বিভিন্ন ক্যাম্প বইছে যে ইজতেমা ময়দানো মানুষরে বিভিন্ন ধরনর হেল্প করার লাগিয়া। আপনারা দেখরা, ও সাইডেদি আমার ঠিক আতর ডাইন দিকে দেখতা পাররা যেন police controller room, যে কুনুজন বিপদো পড়লে পুলিশর সহযোগিতা নিতা এবং সাহায্য নিতা। দেখতা পাররা আমি সামনে দিয়ে আরো যাইরাম, আর একটু সামনে অইলো গি মেইন ইজতেমা, যেখানো বয়ান কররা হুজুরে, আপনারা দেখতা পাররা। আমার ডাইন দিকে আবারও আপনারা দেখতা পাররা যে মেডিকেল ক্যাম্প আরো বইছে এই মুসল্লি অকলতরে হেল্প করার লাগিয়া। আমরা পরবর্তীতে তারার সাইডে আইমু এবং মাতানির চেষ্টা করমু তারারে। আমি সামনে যাইরাম, আপনারা লগে থাককা এবং শেয়ার করকা সম্মানিত ভিউয়ার্স, এবং আজকের এই মুসলমান জাতিরে দেখানির চেষ্টা করকা। আপনারার শেয়ারর মাধ্যমে অনেক মুসলমান অকলতে শরিক অইতা পারবা এবং দেখতা পারবা। এটা আগে বলতো টঙ্গীর ময়দানে করে, এখন তো সব গাড়ি ঢুকতে জায়গা তো কম বলা হয়। আগে আমরা যখন গেছি একবার আধা মাইল আগের থেকে শুরু হয়ে যেত ছোটবেলায়। দেখছি আমরা পাকিস্তানের জমানায় বাংলাদেশ হয়েছে বলে গেছি, খালি কয় কি, হয় চার দিন চাইলে চলি ভাই, জিকিরের সাথে চলি, সালাম দিতে দিতে চলি। আপনারা সালাম দিবেন, মানুষের জন্য দিবেন। ভাই, বুঝলেন দোস্ত, ওই বড় বুজুর্গ বলছেন, এই মুসলমানের দুরবস্থা কেন? যে আল্লাহর রহমত নাই। আর আল্লাহর রহমত কেন নাই? বলে যে এদের জমানায় এখন সালাম নাই। আগে মুসলমানের সালাম করতো, আল্লাহর রহমত নাই। সালাম তো খুবই দেওয়া আছে। এই যে নবী দেওয়া আছে। ভাই, বুঝলেন দোস্ত, তাই কত আমাদের সবগুলো আমল করে। যদি তাই মতো আমরা সমাধান করি, ইনশাআল্লাহ আমাদের মধ্যে বিশাল একটা পরিবর্তন হবে। যেমন, শীত আইলে সবের গায়ে লাগে, কি বলে, লাগে না লাগে? শীত গরমে এটাকে মৌসুমের মতো বলা হয়। আর এটা দুই, শীত পরিবেশটা এই মৌসুমের মতো। আর এই মৌসুমের মধ্যে দুই সাইডে শীতের কোনো আদব নাই। দুই নম্বর জিনিস হলো এটা কেউ ভয় করে না। শীত আইলে শীত কি জেনারেল সাহেব আর এরপরে পুলিশ অফিসার সাহেব, এনাদের গাত লাগেনি না লাগে না? না, কয় যে এরার যে বন্দুক আছে গুলি করে দিব। কোনো ভিউয়ার্স সকল দেখা, আমরা একবারে নিকটবর্তী ইজতেমার এবং আমরা আইছি, অসংখ্য মুসল্লি অকল আছইন, যারা এখানো বয়ান হুনরা হুজুর। অত্যন্ত সুন্দরভাবে দুই নম্বর জিনিস হলো দুস্থ। বলে যে আরেকটা কাম, সেটা কি? বলে যে সেটা হইলো সে কেউরে আদব করে না। বেনামাজির গাত শীত লাগে, আর মসজিদের ইমাম সাহেবের গাত লাগে না, এরকম হয়েছে নাকি? কিন্তু ভাই, ইমাম সাহেবের শীতে ধরেনি না ধরে না? এত আদবই নাই, হে সবরই ধরে। দিনই পরিবেশ যদি বানাই লই, ভাই আর বুজুর্গ আর দুস্থ, তাইলে ইনশাআল্লাহ আর কোনো পরিবেশ, মানে যে আইব, তারই পরিবর্তন আসবে। যে আসবে, সে এখান থেকে তওবা করে ফিরে যাবে। আমার জানা মতো তার মত, আমি তো 11টা ভাই, একটা চেয়ারটা জানি, ভাই তো ভয় হচ্ছে। আরে তুমি বলা, সত্যি ভয় পেয়ে 2 বছর মেহনত করে ইজতেমা করছে। বলে, ইজতেমা পুজো হয়েছে রে বাবা, এত বড় মানুষ, এত বিশাল মানুষ। যখন দোয়া শুরু হয়েছে, নিজে মাইকে কান্দা, চিৎকার, বহু দিন আগে, ছোটবেলা থেকে খবর হয়েছে। যেমনি নিজে চিৎকার, হ্যাঁ, চিৎকার। এরপরে হয়তো ভাই খবর করে, বুঝছেন? এগুলো নামাজ পড়ে, রোজা রাখে, আল্লাহর কাছে ভয় করে, আপনি যদি আল্লাহ তার কি কি না দেওয়া হয়েছে, আপনার মনে হয় যে হুজুরের বিশাল ভক্ত হয়ে গেল, দুনিয়া থেকে বিদায় হয়ে গেছে, কত পরিবর্তন আল্লাহ করে দিলেন, পরিবর্তন। এই জন্য ভাই শেষ কথা বলছি, এখানে একটা ইস্তেকবালের ক্ষমতা আছে। এই জন্য আমরা সবাই ইস্তেকবাল করবো। সবাই কি করবো ভাই? আপনারা যারা এসেছে সবই ইস্তেকবাল করবেন। ইস্তেকবাল রসুল পাকের কত বড় সুন্নত দেখেন। আর ঠিক মতো যদি মানষে ইস্তেকবাল করে, তাইলে কত বড় সুন্দর পরিবর্তন হয়। আদি ইবনে হাতিম, হাতিম তাই পৃথিবীর বড় দাতা, ভালো করে শুনেন, পৃথিবী প্রসিদ্ধ দাতা ছিল, আল্লার রসুল আসার আগে ছিল, নাসারা ছিল। ওনার ছেলে হাতিম যখন আইলেন রসুল পাকের দরবারে, আইয়া হাজির হইলেন, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওনার গায়ের চাদরটা তুলিয়া বিছাই দিলেন। ভদ্রলোকের ছেলে, পৃথিবীর বিখ্যাত দাতার ছেলে, চাদর বিছাই দিয়েছেন, ওনার ইস্তেকবাল করলেন। এই বেটা ভদ্র মানুষ ছিল, চাদরে বসে নাই, চাদরটা উঠাই দিয়েছে। উঠে ধরা সোজা রসুলের মধ্যে কি করছে? চোখকে লাগাইছে, চুমা দিয়েছে। আজকে বললো, "আকরামাকাল্লাহ কামা আকরামতানি।" আল্লাহ আপনাকে এরকম সম্মানী বানান, যে আপনি আমার সম্মান দেখেন। আর সাথে সাথে কলমা পড়ে। সাথে সাথে দোস্ত, এই জন্য যে ইস্তেকবালের রাস্তা না, যারা ইস্তেকবালের সম্মান আছে তারাই করে। সব আমাদের কথা। এইখানে আইসি কি, এটা আমরা কুলাউড়া থানার জায়গা থেকে উঠে শ্রীমঙ্গলে পাই। তাহলে পরে এখন হচ্ছে কি? এই যে, এখানে ওইদিকে যা, ওইদিকে যা। এরা বলে, "বাবা, ইচ্ছা হয় না।" খালি করে বিকেলে যাই, আর একটু ইস্তেমা থাকে, হাঁটতে দিকে, দিকে মানুষ। লুকাইয়া উঠছে, একটু মানুষ আছে না, হয়তো 5-10 কিছু বাকি রয়েছে। এরা যখন এখানে গাছি দিয়ে, "হ্যাঁ, না, এখানে গাছি দিতে না। যান, এখানে আমরা মানুষ আছি, আমরা যাই।" কয় রে বাবা, আপনারার মানুষ আইবো। আমরা আইছি, আপনারা জায়গা দেন না। আর কয় যে আপনারার মানুষ আইবো, ওই যে কোন জাতের তবলিগ হইল। হ্যাঁ, না, না, এটা আমরা চিন্তা জানি কিন্তু। এখন এই বেড়া গেছি, এর গরম হইল। হয় বলে মিয়া, এতদিন শুনে আইছি তবলিগের মধ্যে বলে আপনারা একরাম দেখান, এটা একরাম নাকি, আপনারা গাছি দিয়ে ঠেকে দেন না। বেটা গরম হয়ে গেছে। তো আমি আর বললাম যে এখান থেকে সরাই দরকার, এখন তো অবস্থা যেভাবে ঝগড়াই লাগবো। আরো দুইজনে বলে, বলে, "ভাই, এটা কোন তরতিব না তাড়াতাড়ি?" এটার নিয়ম হইলো, আই গেছে আপনাদের বড়লেখা তাই উঠে গেছে গিয়া কুলাউড়া, ভানুগাছের মানুষ। তা আপনারা কি করবেন? আপনারা বলেন, "মাশাআল্লাহ, আহলান সাহলান, এই ঠিক আছে, আপনারা কোথেকে আইছেন?" বলে, "আমরা তো ওই ক্ষেত থেকে আইছি, অমুক খানে।" "আচ্ছা, মাশাআল্লাহ। এই ভাই, এনারা কষ্ট করে একটু পানি পান করো, পানি টানি পান করে ইয়া। ভাই, আমরা ইনারা জায়গা ভুল করে আইছেন, আপনাদের চিন্তা ওইখানে, আপনারা সাথীরা সব আপনাদের অপেক্ষা করতেছে, এই ধরো, যাত্রী সহ পরিস্থিতি ওইখানে পৌঁছে দিও।" এইভাবে যখন আপনারা করবেন, বলবেন না, তবলিগ একটা জিনিস হইল। আপনারা যাত্রী ধরতে গেলে যারা নাকি পানি পান করে, এইভাবে আমরা তবলিগ করি। ইনশাআল্লাহ, দেখবেন যে ইজতেমাটা, এটা খায়র বরকতে কত মানুষের জীবনে পরিবর্তন আসবে। কত মানুষের জীবনে পরিবর্তন আসবে। আর সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা যে ইজতেমা ময়দানো এখানো বিভিন্ন রেস্ট্রিকশন আছে, যেন ছবি তুলা যার না, কিবা ভিডিও তুলা যার না, আপনারা বারবার কইরা। এরপরেও আমরা যতটুক চেষ্টা করলাম আপনারারে দেখানির, যেখানো বেশি না করা, এখানো আমরা যাইতাম না। আমরা কেন আসর করবো না? এই জন্য ভাই দোস্ত, এই আমলের মধ্যে লাগবো, আর দোয়ার মধ্যে আমরা সময় কাটাইবো। করবো না ভাই, ইনশাআল্লাহ, এরকম ভাবে সবের জিম্মাদারি আদায় করবো না? এমনি ভাবে মিম্বরের যিনারা জমাত আছে, ইনারা আমাদের পুরা ময়দানের জিম্মাদারি, সময়ের হেফাজত করা। এই জন্য ওনারা আমাদেরকে ব্যস্ত রাখতে হবে। এই জন্য ওনাদের কথা আলাদা থাকবে বলে দিলাম। জিকিরের জমাত আরেকটা আছে, এটা দিলের মতো কোনো সময় জিকিরের জমাত গাফিল থাকতে পারবে না। চার পাঁচজন সবসময় দোয়া জিকিরে থাকবে। যত আপনারা দেখতা পাররা আইন শৃঙ্খলা বাহিনীর ভাইয়াইন অকল তো অনেক কষ্ট কররা এবং এই মুসল্লি অকলরে নিরাপত্তা দিরা। সালাতুল হাজত ফিরে দোয়া করতে থাকবো ইনশাআল্লাহ। যখন এই দোয়ার মধ্যে থাকবে, আল্লাহর দিকে মুতাওয়াজ্জু কান্দা, যখন বয়ান শুরু হয়েছে, দুই এক ধরে যদি বয়ান শুনি, বাকি সব দোয়ার মধ্যে যদি থাকি, কথা বলনেওয়ালার কথার মধ্যে আসর, শুননেওয়ালার দিলের মধ্যে আসর, নগদ তৈরি হবে। এই সমস্ত সব জমাত একই দিকে কি করে 100 বার তসবি হয়ে যায়, আর সারা মৌলভীবাজারে আল্লাহর দিকে ফিরে গেছে, সব ফিরে আল্লাহর দিকে মরে, নবীর তরিকার দিকে মরে, সব আখেরাতের জিকির করে। আল্লাহ এত প্রত্যেকটা আমলের তৌফিক দান করে। ভাই, এখানে এখন আমাদের আসরের আজান হইব 4টার পরে হয়ে যাবে। এরপরে আমাদের আসরের নামাজ হইব 4:30। এর আগ পর্যন্ত আপনারা মেহরবানি করে প্রত্যেকের জন্য এই যে কথাগুলো বললাম, আপনাদের মধ্যে কথাগুলো বোঝা নেওয়া করে, খানা পিনার থেকে বাড়ি হন, একটু কাইলুলা করিয়া আবার আগামী আমলের জন্য তৈরি হয়ে যাবে। আল্লাহ আপনাদের প্রত্যেককে আমলের তৌফিক দান করুন। আর এই যে এরকম এখন আমলের সময় আপনারা খানা পিনা খান নাই, আল্লাহ আপনারা জায়গায় খাইছেন, ঠিক এরকম পুরা সব সময় এরকম আমল করতে। আচ্ছা। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা, আমরার মুসল্লি অকলতে খাওয়া দাওয়া কররা দুপুরর খাবার, কারণ ইখানো খাওয়া দাওয়া চলের দুপুরর টাইম, জোহরর নামাজ শেষ অইছে, এরপরে বয়ান শেষ অইছে, বয়ান শেষ অওয়ার পরে খাওয়া দাওয়া চলের। আমরা ওর মধ্যে সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা, আর বারবারই কইয়া দেওয়ার যেন ছবি তুলা অইতো না কিবা ভিডিও করা অইতো না। তো পরবর্তীতে আবারও আগামীতে আবারও আপনারার সামনে আইমু বড় কুনু পরিয়াসরো। দোয়া করবা, বালা থাকবা, সিলেট টু লন্ডন পেজর লগে থাকবা। আসসালামু আলাইকুম।